ถ้าเฮาบ่ปรับเปลี่ยนก๋านตลาดหื้อมันตันกับโลกปัจจุบันเนี่ย ถึงแม้คุณจะได้กี่ดาวก็จ้างครับ ห้าดาวครับ มันบ่ได้การันตีเลยว่าคุณจะอยู่รอดกับตรงเนี้ยครับผม อาจจะเจ๊งเลยก็ได้นะครับผม บ่ค่อยฮู้จักกั๋นว่าบ้านเฮาแกะเจ้า ส่วนมากจะว่า เออ นึกว่าแป้ทำ ตี้จริงของแป้เนี่ยของบ้านเฮาไปส่งเจ้า แกะต๋ามจินตนาก๋ารของจาวบ้านเนาะ แกะจะใดก็ได้ขายเอ็นน่ะเจ้า แต่ช่วงหลังมามันมีนักแล้วเนาะ ป้อก๊ามาสั่ง 10 ชิ้น 10 ชิ้น เปิ้นก็เอาไปลงไว้แต่ละร้านแต่ละร้าน บางครั้งเนี่ย เปิ้นอาศัยว่าเร็ว มันบ่ค่อยละเอียดเต้าใดครับผม บ่าเดี่ยวนี้อำเภองาวนี่จะเหลือประมาณสักบ่เถิง 20 กว่าคน ตี้จะระดับดูดีเลย อันเนี้ยอย่างงานเฮามันเถิงจำเจ ช่างแกะจ๊างยังต้องแกะจ๊างเก้าตั๋ว แกะมังกรกู่ยังต้องแกะมังกรกู่ไปเลย 20 ชิ้นเหมือนกั๋นหมด เฮาไปแกะอย่างอื่นได้ก่อ ถ้าช่างเนี่ยเปิ้นบ่แกะอย่างอื่นละ เปิ้นแกะแต่จ๊างอย่างเดียว โอเคครับ ได้ก่ะ อันคุณก็เด่นเรื่องจ๊างไปเลย เอาจ๊างมันงามๆ ไปเลย จะเป๋นแบบเดิมๆ บ่ได้ละ จากตี้เป๋นแบบแนวขวางนะครับ แต่เหมือน แล้วมาเดี๋ยวนี้ปรับเปลี่ยนเป๋นแนวตั้งนะครับผม ยังร่องอยู่เนี่ยครับ บางสลาบางช่างบางคนครับ เปิ้นก็ยังหักกิ่งออก เปื้อแกะจั๊นใน เปิ้นจะแกะลงไปเลยครับ โดยบ่มีก๋านหักเลยครับ ซึ่งตรงเนี้ยครับ จะยากมากครับ ตลาดต้องก๋านแบบไหน แกจะเป๋นคนฮู้ บางครั้งเฮามา เฮ้ย ปี๋นี้มันบ่ได้นะ เฮาต้องแกะแบบนี้ขนาดนี้เลยนะ เฮาก็ต้องฟังเขาเลยครับ เพราะเฮาเป๋นคนขายเนาะ คนขายเอาไปแล้วบ่ได้ขายครับ มันก็ไปบ่รอดเนาะ กวนอูปางขี่ม้าครับ กลุ่มลูกค้าก็จะเป๋นข้าราชการระดับสูงนะครับ หรือว่าคนตี้เปิ้นมีกิจก๋าน มีเจ้าของบริษัทใหญ่ๆ นะครับผม เนี่ยฮะ จ้วยในก๋านแข่งขันนะครับผม คิดต๋ามไอเดียของเฮา หรือว่าไอเดียของลูกค้า แล้วก็บวกกับความเจื้อเข้าไปในชิ้นงาน ทำหื้อชิ้นงานเฮามีทางเลือกมากยิ่งขึ้น ไปออกงานนะครับ ตี้เมืองทองธานีครับผม ปกติครับ ถ้าบ่มีโควิดก็ปี๋นึ่งก็ประมาณ 2 ถึง 3 ครั้งครับผม อย่างว่าคนเมืองกรุงนะครับนะ ในกรุงเทพฯ ก็จะมีคนหลากหลายนะครับผม หลากหลายกลุ่มลูกค้า ไปเปิดโลกกว้างนะครับผม ไปเห็นมุมมองหลายๆ มุมมองของลูกค้า ไปเห็นงานหลายๆ งานของแต่ละพื้นที่ มาปรับกับงานเฮาโดยบ่ทิ้งความเป๋นตั๋วตนของเฮาครับผม ผมก็สนับสนุนว่าตูนตรงเนี้ยนะ เพราะมันนึ่งมันบ่มีใผ ถ้าหมดจากนี่ล่ะ จาวบ้านเลี้ยงแกะเฮาเนี่ยคือหมดเลยครับ เพราะมันมีแต่เรื่องในก๋านตลาดไง หลายคนนะตี้เขาอยากจะเยียะนะ แต่เขาบริหารบ่เป๋น เขาบ่เข้าใจ๋คนแกะ เขาบ่เข้าใจ๋งาน เขาบ่เข้าใจ๋ตลาด เขาบ่มีความเก่งอย่างด้านออนไลน์เนี่ย เขาบ่เข้าใจ๋ไงครับ รอแต่จะไปออกงานอย่างเดียวอะ มันจะมีตึงวันเนาะ คือคนแกะนี่มันหมดแน่นอนอยู่แล้วครับ บ่เท่าว่ามันจะบ่หมดแหละ ถ้าหมดรุ่นผมมันคงบ่มีละ ก็คืองานหมู่นี้มันจะบ่มีละครับ งานนี้จะบ่มีงานจะอี้ออกไปแหมละ มาหัดหา มาหาเฮาจะสอน ก็มันบ่เยียะเนาะ มันบ่เยียะ แล้วเฮาเข้าใจ๋ทำไมถึงคุณบ่เยียะ เพราะมันยาก ความสำเร็จตี้ละอ่อนรุ่นใหม่ตวยเนาะ เปิ้นอยากหยังได้สำเร็จเร็วๆ บ่อยากจะมาเฮียนฮู้อะหยังตี้จ๊าๆ ดั้งเดิมนะครับผม บางครั้งโลกมันก็เปลี่ยนไป แต่เถิงว่าเฮาก็พยายามอนุรักษ์ตรงนี้อยู่นะครับผม